หรอ มัน โปรยทานตวย โอ้ พอเปิ้นแห่กฐินแล้ว โอ้ แดงปะลึ่งเนี่ย ใหญ่ขึ้นนี่เนาะ ใหญ่ขึ้นหรอ พ่องก็ไปปักเพิ่มเนาะ แม่น ต่อไปเนาะ แหมคำถามนึ่ง อันนี้ก็น้อย น้อยเป๋นปู่จ๋ารย์ได้ก่อ อันนี้ก็มัน เฮาจะว่าตัดความเลยก็บ่ได้เนาะ มันอยู่ตี้ความสามารถและก๋านยอมฮับบางอย่างนี่ ภาคก๋างนี่เปิ้นเอาแม่ญิงก็ได้นะ มันจะบวชนะ บวช คะแนนมันป่าถูก เป๋นจังหวะจังเวเนาะ หนานบางคนนะ ห้อยหายเหลือน้อยก็มี แต่เพื่อหื้อมันแล้วใจ๋คนเป๊กเหีย เอาเป๊ก 7 วันก็ได้ เดือนก็ได้ ถ้าจะเป๋นปู่จ๋ารย์ได้นะ ถ้าจะน้อยก็เขาก็อย่าว่าหื้อติ๊กๆ อะ โอ้ มันใจ้หนานนะ สัก 7 วัน มีความสามารถเนี่ยอาจจะเก่งกว่าหนานก็ได้ เก่งยังไงก็จ้างต้องเป๊ก เป๊กให้น้อย ขอหื้อได้เป๋นหนาน แต่แม่ญิงบ้านเฮาต้องมาเป๋น ได้ก๋าปั๊มให้น้อย แม่ญิงเขาบ่ยอมฮับบ้านเฮานะ ถ้าเป๋นปู่จ๋ารย์นะ รับรองให้น้อย ถ้าเป๋นแฟนปู่จ๋ารย์ได้ ประทับตรายางให้น้อย แล้วแม่อาจ๋ารย์นี่ได้วะ ก็ได้ครับ แม่อาจ๋ารย์นะครับ บ่สู้ ฮะ มันก็สู้ ขนาดว่าปู่จ๋ารย์มาเวนตานเนี่ย เมียมานั่งแกมเนี่ย เขายังบ่สู้ เพราะหยัง เดี๋ยวเมียมันก็โหแล้ว ค้านกันอย่างนั้นนะ เอาบ่สู้ละ ใค่สู้เนาะ และเรื่องปู่จ๋ารย์บ้านเฮาเนี่ย ครับ คนโบราณเนี่ยเปิ้นเป๋นจ้างซอ ถ้าน้อยสิ่งเป๋นจ้างซอ อันนี้สุมาเต๊อะนะ ครับ จ้างซอบางทีเปิ้นว่ามันซอฮะ มันแรง มัน มันแรงมา มันซอเรื่อง บ้านเรื่อง อันบันทีบันนักอย่างนั้น แล้วก็มันบ่เปิงอะ ปู่หนานมาเป๋นจ้างซอมันบ่เปิง เพราะว่ามัน ครับ ปู่จ๋ารย์เนี่ยมันก็ครึ่งคนครึ่งพระนะ ฮู้นักเนาะ ฮู้นัก บวชมา แล้วก็มันฮู้จักขนบธรรมเนียมประเพณี แล้วน้อยนี่ ครับ มันเปิงคนโบราณ มันก็สิกออกไป มันมีความฮู้แล้ว มันแน่นหน่อย อันนั้น เวลาซอธรรมะธรรมโมมันก็ซอได้อะ ได้ ซอบ่ดีบ่ดักมันก็ซอได้อะ นั่นนะ มันมีธรรมเนียมมาจากจ้างซอนี่นะ คนก็ยอม ฮับ น้อยนี่มันสิกเมื่อมันหนุ่มเนาะ ถ้าหนานนี่มันอายุ 20 ขึ้นไปแล้ว มีกำกึ๊ดกว่า ครับ แต่น้อยถ้ามีความฮู้ ถึงว่าถ้ามันเป๋นเณร จ๋นเณรโค้งอะเนาะ อายุ 19 30 ก็ช่วงจากก๋านศึกษามันก็ยังน้อยกว่าก๋านเป๋นตุ๊เจ้า ครับ ครับ เพราะนั้นศิลปะวิทยาบางอย่างก็คงจะบ่เต้าตุ๊เจ้าตี้เป๋นหนาน ตี้สิกเป๋นหนาน อ้าว ไป เป๋นกำถามตี้จะต้องฟังศรัทธาญาติโยมแล้วเนาะ 4 โมงเกิ่งแล้วนี่ได้ โอ้ เมินเหมือนกั๋นได้ ครับ เมินนักแก่ จะเกิ่งแล้ว สนทนากั๋น จะ 4 โมงเกิ่งละ อ้าว ศรัทธาญาติโยมจะอู้จะจ๋า ก็วันนี้ก็สนทนาอู้กั๋นเมินไปหน่อยเนาะ ชั่วโมงเกิ่ง ชั่วโมงเกิ่ง เอา ศรัทธาจะอู้เจรจาสนทนาถามปัญหาก็ขอเจริญปอน ตี้เบอร์ 0998366322 อ้าว เจริญปอน เจริญปอน ปิดวิทยุก่อนเนาะ เจ้า จากตี้ไหน มีสามถามด้วยเจ้า จากตี้ไหน อ๋อ ไอ้สันทรายสันนาเม็งเจ้า สันนาเม็งค่ะ ถามปัญหาก็ อ๋อ ผมไม่ได้ถามเจ้า ฟังเฉยๆ ม่วนดี ม่วนดีเนาะ ม่วนดีเนาะ เออ ฟังครึ่งวันแล้วเจ้า ไปเป๋นโฆษกไปเปิ้นฮ้องเน่อ เอิ้น ฟังครึ่งวันแล้วแต่โทรบ่ติดบ่ได้ เอิ้นข่าวสารงานบุญจ้วยกั๋นฮ้อง โมทนาเน่อ ไอ้ตึงสามท่านอะ โมทนา สายต่อไป เจริญปอน โฆษกด้วยบัดนี้นะ จากตี้ไหน ฮะ ฮะ นมัสการครับพระครู จากตี้ไหน จากบ้านเด่นครับ ป้อหนานน่ะ บ้านเด่น บ้านแม ครับ บ้านตำบลบ้านแม ครับ ป้อหนานมีกำถามก่อ เออ กำถามบ่มี โทรมาตั๊กมาตายมาหื้อ ท่าน ดีละ เออ นี่เป๋นก๋ำลังใจ๋ครับ ฟังแล้วเป๋นอย่างใดพ่อง เออ ฟังแล้วก็สบายใจ๋ เออ เออ ดีแล้วกั๋น มัน บ่าเดี่ยวนี้มันไปไหนบ่ได้แล้ว กุ้มก็นอนอย่างเดียว อายุเต้าใดแล้วก่อ 91 แล้วครับ โอ้ 91 แล้วเนาะ กรรมฐานไปด้วยเน่อ ครับ 91 แล้วเนาะ ครับ ฟังกั๋นไป วันนี้ ท่านพระครูมาสามต๋นเนาะ เออ วันนี้มาสามต๋น วันพูกก็สามต๋น ครับ วันพูกก็มาสามต๋น ได้ตั๊กได้ทายท่านพระครูแล้วก็ม่วนใจ๋หน้อย โอ้ ดีแล้วก่ะ ยินดีเน่อ บ่ได้ ไปทำบุญตี้ไหนบ่าเดี่ยวอะ เป๋นหยัง ฟังวิทยุนี่ก็ปอใจ๋ละป้อ ครับ อยู่ดีมีสุข ฟังวิทยุตึงวันอะ เออ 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 โมทนาเน่อ ครับ สาธุ อ้าว เจริญปอน นมัสก๋านเจ้า จากตี้ไหน อันนี้แม่สุพรรณเน่อ จา ก จากตี้ไหนแม่ จากบ้านล้องอ้อ หมู่ 5 เจ้า อ๋อ ล้องอ้อ อำเภอ อำเภอเมืองเจ้า เออ อำเภอเมือง ล้องอ้อ มีกำถามก่อ อยากหื้อถามว่า เวลาเฮานั่งสมาธิเนี่ย บางครั้งเฮาก็อยากได้ยุบหนอพองหนอนะ นี่มันเป๋นจะได แล้วก็อยากได้พุทโธตวยอะ สวดไปพุทโธก็มี แล้วมันต่างกั๋นจะไดเจ้า กำถามเดียวเนาะ เจ้า รอฟังในวิทยุ สองกำถามได้ก่อ เอาว่าไปเลย อันนี้ความฝันนะเจ้า ฝันเนาะ ตอนแรกฝันเป๋นพระนะ พระเนี่ย ตุ๊เจ้าเนี่ยนะเจ้า ขอโทษนะ แล้วก็เดี๋ยวสักกำก๋ายเป๋นพระพุทธรูป แต่เปิ้นก็อู้ตวยนะ แล้วแม่ถามว่า ครับ พระพุทธรูปตี้ในวิหารนะเจ้า แล้วแม่จะถามว่าจะได ว่ามันคืออะหยังอะเจ้า หันตุ๊ หันพุทธรูป หันตุ๊ หันพระ เอา สองกำถาม เดี๋ยวรอฟังในวิทยุเน่อ เจ้า สาธุ เอาสายต่อไป เจริญปอน กราบนมัสการทั้งสามโลกเจ้า จากตี้ไหน หางดงเจ้า หางดง แม่เตียม ตำบล เจ้า ตำบลหยัง ตำบลบ้านแหวนเจ้า บ้านแหวน แม่มีกำถามก่อ บ่มีเจ้า ฟังชัดเจนดีเนาะ โทรมาประทับใจ๋ว่า ประทับใจ๋ดี โทรมาหา อยากได้ยิน อยากสนทนาเจ้า วันพูกก็ฟังแถมเน่อ เจ้า ดีมีสุข ขอบพระคุณมากเจ้า สาธุ 0998366322 เจริญปอน กราบไหว้สาเจ้า ท่านพระครูทั้งสามต๋นสามองค์เจ้า อ้าว แม่สายทอง ชัดเจนดีเจ้า เจ้า อยู่ตี้ไหนฟัง ห้วยกานก็ว่าตุ้งโป่ง อยู่บ้านตุ้งโป่ง จะไปทำกิจก๋านบ้านโฮ่งมาเจ้า แต่งโคมไฟแปดเหลี่ยม แต่ง ชัดดีเนาะ โมทนาเน่อ เจ้า สาธุ สายต่อไป 0998366322 0998366322 ก็จะฮับสัก 10 สายเนาะ ต๋อนนี้สายตี้เจ็ดนะครับ ก่อนเนาะ เจริญปอน นมัสการเจ้าท่าน นมัสการทั้งสามรูปนะคะ สาธุ จากตี้ไหน จากสารภี จากคนเมืองแปดริ้วจ้า แปดริ้ว แปดริ้วมาอยู่ จ้า สารภี มี จ้า คำถามก่อ มาอยู่กับลูกชาย ไม่มีค่ะ แต่จะบอกกับท่านว่าฟังแล้วก็สบายใจ เพราะว่า สบายใจ บ้านทางภาคกลางทางบ้านแม่ไม่มีฟังแบบนี้อะค่ะ ไม่มีแบบนี้ วันพรุ่งนี้ก็ฟังแหม จ้า ฟังแล้วก็สบายใจ วันพรุ่งนี้ก็มา แม่เป็นกำลังใจให้ทั้งสามองค์ สามรูปนะคะ อยู่ดีมีสุข จ้า นมัสการจ้า สาธุ เจริญปอน แปดริ้วเนาะ ไหว้สาเจ้า พระหลาน สามต๋น สามองค์ เจริญปอน บ้านน้ำต้น เจ้า สามรอบไปครับ น้ำต้นว่าจะได เจ้า โอ้ ม่วนขนาด ม่วนดี ฟังคลื่นไหน สุดยอด ฟังคลื่นไหนแม่ คลื่น 96 นะกะ 96 ก็ออก 91 ก็ออกวันนี้นะ ออกกู้ 91 ก็มีกะ วันพูกก็ออกกู้ เจ้า แต่คืนนี้ก็ฟัง บึดก็ฟังแถม ก็ฟัง บึดก็ฟังแถม สามรอบไปค่ำ โมทนาเน่อ เจ้า ไหว้สาเจ้า เจ้า กำลังใจเน่อ บ่ายค่ำ สายตี้เก้า เจริญปอน ไหว้กราบไหว้สาครับ เอา ป้อหนานจันทร์ ท่านพระครูประโมทย์ก่ำลังกึ๊ดตึงหาป้อหนานจันทร์เนี่ย ป้อหนานฟังชัดดีก่อ โอ้ ก็ชัดเจนดี ฟัง 96 นี่เนาะ วันตี้ 19 เน่อ อย่าไปตานทางปฏินะ แต่คืนเล่าก่อนกัน 19 พย แล้วบัดอยู่บ้านเป็นสามสี่กันเนาะ 19 จะไป บ่ได้อยู่ป้อ จะไปลี้ ต้องมา ต้องมาเมื่อแลง อ๋อ มาไปเมื่อแลงกะ เมื่อแลงสักประมาณ 3 โมง เออ อันก็ได้ เออ ได้เนาะ แล้วก็ จะไปปากตางเจริญ แล้วก็ม่อนฤๅษี นั่นกะ ม่อนห้วยแก้ว เพราะเมืองงายอย่าไปเมืองลี้เนาะ แล้วก็จะไปหนองเหียง สี่วัดก่อน ไปหมดอะ ตี้ว่ามานี่ไปลี้หมดกู้ต๋น ไปกู้ต๋นกะ เออ ไปกู้ต๋นอะ 9 โมง ก็ไปต๋อน ไปต๋อนบ่ายเนาะ เออ ช่วงบ่าย ชัดเจนเนาะ ป้อหนานเนาะ เออ ถ้าบ่ไปวันตี้ 29 ก็บ่ได้ไปละ รถติด รถติด นัก ออกงานตึงวันอะ วันนี้ก็ไป วันพูกก็ไป วันฮือก็ไป เออ โอ้ เป๋นหยังดีละเนาะ ตั้งแต่วัน ตั้งแต่เมื่อวานละ โด ว่าเถิง 30 วันอะ บ่ได้อยู่ ดี บ่ง่อมดี ออกงานหมดอะ อยู่กับลูกกับหลานไป ครับ ม่วนใจ๋ เดี๋ยวก็ อยู่บ้านคนเดียวนั่นกะ เออ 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 ยินดี ออกงานหมด ยินดีเน่อ ครับ ก๋ำลัง ป้อหนานจันทร์ เอาไว้ตี้ใส่ถุง เอ้ย ใส่กระป๋องไว้ก่อน เออ สาธุ บุพพเจตนาเนาะ ครับ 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 ดีมีสุข โอ้ ป้อหนานจันทร์ บ้านน้ำต้น สายสุดท้าย เจริญปอน กราบนมัสการพระอาจารย์ทั้งสามท่านเจ้าค่ะ อันนี้โยมกรุงเทพฯ เนาะ มา เจ้าค่ะ สุดท้าย ติดตามตลอดเลยเจ้าค่ะ ตั้งแต่เริ่มต้น ติดตาม เจ้าค่ะ มีคำถามก่อ ก็มีคำถามกั๋นเจ้าค่ะ ถามว่า ได้ฟัง จะได้ ด้วยว่าจิตมันไวเนี่ยเจ้าค่ะ อสัญญกรรมเนาะ จิตมันไว ก็เลยมันก็มีความ คือ ประสบการณ์ของตัวเองนะเจ้าค่ะ คือ ก็อันนี้จะเป็นคำถามเลยว่า ว่าไปเลย มีอยู่วันหนึ่งเนี่ย โยมขับรถไปนะ แล้วก็อยู่ๆ ใจมันแวบขึ้นมาเลยว่าข้างหน้าจะเกิดอุบัติเหตุ พอแวบปุ๊บ ข้างหน้ารถมันจะหมุนติ้ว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  แล้วมันก็มีความรู้สึกว่า เฮ้ย อย่ามาใกล้ๆ นะ อย่ามาใกล้ๆ รถมันก็ปัดไปซ้าย ปัดไปขวา ปัด แล้วก็กระเด็นไปฝั่งโน้นเลยอะ เจ้าค่ะ ก็นี่ว่า อันนี้ใช่ไหมที่เขาเรียกว่าจิตสั่ง ว่าจิตสั่ง แล้วคนเรามันเป็นไปตามจิตสั่งนะเนี่ยค่ะ อันนี้มันจะเป็นอย่างไรเจ้าคะ โยมฝากเป็นคำถามเนี่ยเจ้าค่ะ สาธุ สาธุ เจ้าค่ะ สาธุเจ้าค่ะ อ้าว บุญมานี่หยุ่นๆ อินดูเปิ้นเอาแถม 11 อ้าว เจริญปอน ไหว้สาเจ้า อ๋อ คนดอยหล่อ เออ เจ้า คนบ้านไก๋ ฟังอยู่เนาะ เนาะ ฟังแต่ต้นเถิงป๋ายบ่าเดี่ยวเนี้ย โด โอ้ ตั้งเก๊าเถิงป๋าย ฟังคลื่นไหนแม่อ้วน คลื่น 96 เนี่ยก่ะ 91 ได้ก่อ 91 ก็ได้เจ้า แหม วันนี้ม่วนได้ฟังตึงกู้ เจ้า เออ วันพูกก็ฟังแถมเน่อ เจ้า เออ ดอยหล่อต้องมีสักเสียงสองเสียงก่า ก็นั่นนะก่ะ เออ โอ้ จะมาตานเปิ้นนะก่ะ มันจะว่าหมู่เวียงจะว่าก่า หมู่ดอยหล่อ เจ้า ฟังกั๋นแน่ โมทนา เจ้า เอา ขออนุญาตได้พักเต้าอี้ก่อนเนาะ ก็ขอขอบคุณเน่อ ญาติโยม ขอยุติก๋านฮับโทรศัพท์ไว้เต้าอี้ก่อน ทวนสายก่อนเน่อ มี 11 สาย สายตี้นึ่ง สันนาเม็ง สันทราย ม่วนดี ฟังตลอดทุกวัน บ้านเด่นบ้านแม่ อันนี้ป้อหนานอายุ 91 แล้วเนาะ โอ้ มาหื้อมาดี บ่าล่ำได้ยินนะ ป้อหนานอายุ 80 90 นี่นะ ป้อน้อยป้อหนานเนาะ สายตี้สาม อยู่ในเมือง ถามเรื่องสมาธิ แล้วก็ฝันเถิงพระเนี่ย เดี๋ยวเฮาก็ก้อยมาตอบกั๋นเนาะ สายตี้สี่ หางดง บ้านแหวน สายตี้ห้า แม่สายทอง บ้านโฮ่ง สายตี้หก แม่สายทอง สายตี้เจ็ด สารภี สายตี้แปด แม่ฟองน้ำต้น สายตี้เก้า ก็ป้อหนานจันทร์ สายตี้ 10 อยู่กรุงเทพฯ นะ สายตี้ 11 ก็เป๋น อันนี้อยู่สันขวาง แม่อวน เอา คำถาม ครูบาอาจ๋ารย์นิมนต์ครับ คำถามจากโยมอำเภอเมืองนี่ครับ ถามว่านั่งสมาธิ กะเดี่ยวก็ใค่เอาอันใดอันนึ่งเหมือนกั๋นนะ กะเดี่ยวก็ป่องหนอยุบหนอ กะเดี่ยวก็แวบไปพุทโธพุทโธ เอ๊ะ จะเอาอย่างใดดี เอา ครูบาอาจ๋ารย์จะเยียะอย่างใดดี ก่อนนิมนต์ท่านอาจ๋ารย์ก็ได้ฝึกได้อย่าง นิมนต์ ครับ นิมนต์ท่านพระครูปราโมทย์ก่อน เอาเบื้องต้นว่าสิ่งนี้มันเป๋นเครื่องมือ เป๋นอุปกรณ์เนาะ เป๋นฐานเนี่ยนะ เฮาอย่าใจ๋ไปตั้งไว้ตี้ไหน ถ้าแม่เกยฝึกอะไรมาก่อนนี่กะ ครับ แม่ไปเข้าสำนัก ป่องหนอยุบหนอกา หรือว่าเกยฝึกพุทโธมาก่อน ครับ แต่พุทโธเนี่ยน่าจะฝึกมาก่อน เพราะแต่ก่อนครูบาอาจ๋ารย์บ้านเฮาเปิ้นสอนพุทโธเนาะ ครับ มันก็ลมสายเดียวกั๋นแม่ แต่ว่าถ้าพุทโธเนี่ยเอามาไว้ตี้ฮูดังเนาะ มันกระทบตี้ฮูดัง แต่ถ้าลมนี่ลงไปเถิงในต๊อง ต๊องป่อง ต๊องยุบนี่มันเป๋นลมเส้นตี้สายเดียวกั๋น แต่ไปผ่อตี้ต๊อง ถ้าเอาผ่อต๊องนี่ ต๋ามตี้ฝึกเนาะ ครับ เอาเกยฝึกมา มันจะหันชัด ถ้าไว้ตี้หูดังนี่ ถ้าว่าจิตนิ่ง จิตสงบแล้วมันเบา มันจั่งหาย มันจั่งหาย เออ หายแล้วนึกบ่ออก พุทธาโธเข้า พุทโธออก ไอ้นั่นบ่หันละ ครับ แต่ถ้าพองยุบนี่มันหันชัด ต๊องมันพองมันยุบชัดเจน ครับ เนี่ย เอาใดก็ได้ แต่แม่ต้องลองจับเอาตัวใดตัวนึ่ง บ่ดีหลบไปหลบมาเนาะ มันจะเป๋นสองอย่าง ใจ๋ก็จะบ่ตั้งมั่นแต๊อีกอะ ครับ เนาะ อันนี้เป๋นอุปกรณ์บ่ได้เน่อแม่ บ่มีผิด บ่มีถูก บ่มีว่าอันใดดีกว่าอันใด แต่ว่าอยู่ตี้ความถนัด ครับ อันใดก็ได้ แต่เสริมหน่อยเนาะ อันนิมนต์ อันนี้เพียงแต่อย่างตี้อาจ๋ารย์ว่าเป๋นอุปกรณ์หรือเป๋น ครับ สมมุติบัญญัติเหมือนกับ ครับ ว่าสิ่งตี้มันเป๋นอยู่ในโลกเนี่ย ในโลกแห่งวัฏสงสารเนี่ย เฮาจะมีอุบายวิธีอย่างใด จะใจ๊เครื่องไม้เครื่องมืออันใดตี้จะเจาะก๋ำแปงแห่งโลกวัฏสงสารออกไปได้ ครับ เถิงวิมุตติหลุดพ้น เพราะฉะนั้นอุบายวิธีหลากหลายเนี่ย ถ้าอู้กั๋นจริงๆ นะ ธรรมจักรกัปปวัตตนสูตร สูตรเดียวก็ครอบคลุมหมดอะ ครับ ก็เอาอันมรรคแปดอริยสัจสี่มันก็อยู่หั้นหมดอะ แล้วเหตุใดพระองค์อย่างเทศน์ครั้งเดียวแก่ปัญจวัคคีย์ ทั้งห้า แล้วนอกนั้นพระองค์ก็บ่เทศน์นะ ครับ ก็หยิบเป๋นบางส่วนบางส่วนไป หรือมหาสติปัฏฐานสูตรตี้พระองค์บอกว่าเป๋นธรรมอันเอก เป๋นหนตางเส้นเดียวสำหรับบุคคลคนเดียว ครับ แล้วไปตี้แห่งเดียวคือพระนิพพาน แล้วมีพระองค์จี้ พระองค์ก็เทศน์เต็มสูตรจริงๆ นะ ครับ แก่ชาวกุรุราษฎร์ก็ครั้งเดียว ก็เต็มสูตรสมบูรณ์ปานนั้นน่ะ ครับ แล้วพระองค์ยังบ่เทศน์หลายเตื้อ เพราะหยัง พระอานนท์ก็สงสัยเหมือนกั๋น พระองค์ก็ไปถาม ครับ ถามพระ ถามว่าเหตุใดพระองค์เถิงบ่เทศน์มหาสติปัฏฐานสูตร ครับ ครบสูตรหื้อกับอันตี้อื่นพ่อง อย่างเทศน์เตื้อเดียว ครับ พระองค์ว่าชนชาติอื่นฮับบ่ได้มันน่ะ อ๋อ ทั้งท่องโตย ทั้งเอาไปเป๋นข้อประพฤติปฏิบัติโตย ทั้งจะได้บรรลุธรรม ครับ มีแต่ชาวกุรุราษฎร์เท่านั้นมาเนี่ย ชนชาติอื่นนี่หยิบเป๋นบางส่วนก็ได้แล้ว ครับ อ๋อ บ่ต้องเถิงกับสัมปันโนเถิงพร้อมอย่างชาวกุรุราษฎร์ อันนั้นเฮาจะประพฤติปฏิบัติธรรมข้อใดเนี่ย ถ้ามีสัพพัญญูพระพุทธเจ้าจี้ก็ดีก่ะ ครับ เอาอันนี้เน่อ อย่างสมัยพุทธเจ้ามันก็ ครับ มีพระชนม์ชีพอยู่ ตุ๊เจ้าตังหลายไปลาพระองค์ ก็จะไปประพฤติปฏิบัติ พระองค์เอาข้อนี้ไป ต๋นนี้เอาต๋นนี้ ต๋นนั้นต๋นนั้น เพราะพระองค์ฮู้เหตุ ว่าเคยทำอย่างใดมา ครับ ต่ออย่างนั้นไปเลยอะ ครับ หรือบางทีทำเอง เวลาธรรมะบังเกิดพระองค์อยู่ตี้ไหนก็บ่ฮู้ละ ครับ แผ่ขายพระญาณมาเลยอะ เข้าไปเลย เข้าไปเลยอะ มีครู มาต่อยอดได้ กำกับ ต่อยอดเลยต๋อนนั้นเลย มีนักมากๆ ในพระสูตรเนี่ย ครับ ครับ แต่ของเฮานี่บ่ฮู้นี่ บ่ฮู้ ก็ตอดแหในน้ำ งมๆ ซำๆ ไปกะ ก็ตอดแหในน้ำขุ่นๆ น่ะ เฮาก็เอาตี้ใก้นะ เฮาก็บ่ต้องเอาหลายแขนง เอาตี้ ครับ ตี้ว่าตะกี้น่ะ ถ้าโยมไปเฮียน ตี้เฮาถนัดตี้สุด พุทโธมามันก็แม่น ไปพองยุบมา พองหนอยุบหนอก็แม่น ก็บ่ต้องไปสหารอื่นละ เนาะ คราวนี้เอาอันใดอันนึ่ง ครับ กำโบราณว่า จับให้มั่น คั้นให้ตาย มันน่ะ แม่น ตี้จริงว่าเอาอันใดดีบ่ดีมันตั๋วเฮาจะฮู้เองตี้สุด ถูกจริตเฮาอะ จะไปแวบไปแวบมาอันลุ ลุ แล้วก็ดีจะสงสัยเปิ้น เออ สงสัยติ๊กๆ อะ สัมมาอรหังดีก้า นั่นน่ะ เนี่ย นั่นน่ะ เพ่งลูกแก้วดีก้า เสียขบวนแหละ ตกปะกำดีกว่าเนี่ย มันจะไป ได้ แต่แขนง ได้ มากมาย อันก็ต้องแสวงหาอยู่เรื่อยไปน่ะ บ่จบ มันมีนัก มันมีนัก เสียเวลา แล้วเวลาเฮามีน้อย ครับ ครับ ก็นั้นพระองค์ก็เทศน์สูตรเดียวก็ปอกะ แม่น ทำไมพระองค์ถึงเทศน์ 84,000 พระธรรมขันธ์ ก็มากมาย เต้ากั๋น เออ ก็มันแล้วแต่บุคคล แต่สร้างบุญสร้าง อุปกรณ์ตี้ง่ายนะ พระพุทธเจ้าเน้นลมหายใจ๋นี่นะ เพราะมันเซาะง่าย มันมีตี้เฮาน่ะ มันต้องไปแสวงตี้อื่น ครับ ลมหายใจ๋เฮานี่ ชัดเจนตี้สุด ชัดเจนตี้สุด อยู่กับเฮาจ๋นเฮือกสุดท้าย แม่น แล้วในตี้สุดก็ต้องผ่อลมจ๋นสุดท้าย แม่น แล้วมีต๋นนึ่งเหรอ เป๋นตุ๊เจ้าหนุ่มๆ เป๋นลูกช่างทอง เป๋นเศรษฐีในเวียง ครับ มาบวชกับพระสารีบุตรอะ พระสารีบุตรอะ หนุ่มๆ อย่างนี้ เปิ้นมีสัพพัญญูเนาะ พระสารีบุตรมือนึ่งก็จริงอะ ครับ ฮู้จริง ฮู้แจ้งเห็นจริงก็จริง แต่ความเป๋นครูบ่เต้าพระพุทธองค์ ครับ อ๋อ บ่ ตุ๊เจ้าหนุ่มๆ มา บ่ต้องอสุภะ กายคตาสติ ห้ามเลยตุ๊ เอาอย่างอะ ครับ เออ อสุภะตั๋วละ เอาอู้ต๋ามภาษาบ้านเฮาเนาะ ครับ ตุ๊เอานี่แหละ ใค่กับอสุภะ ทำกายคตา เหมาะสมกับตุ๊ดี ตุ๊มันตุ๊เจ้าหนุ่มน้อยๆ เนาะ เอาตั๋วนี้ คมตั๋วนี้ อาจ๋ารย์ก็มือนึ่ง ลูกศิษย์ก็ขยัน ครับ ห้ามมันสุดภาษา ครับ สภาวะปีติจะเกิดเต้าป๋ายก้อยก็บ่มีว่านะ เดี๋ยวขออนุญาตกำครับ สายนี้อินดูเปิ้นเนาะ เต็งขนาด ถ้าจะด่วนขนาดนี้เนี่ย เออ สามรอบแล้วเนี่ย เอ้า ถ้าจะด่วนอย่างกะ เอาเหียกำมา นั่น เอาไก่มาขันตวย เจริญปอน มาจากก๋านเจ้า เออ ว่าจะได้แม่ ขอสุมาสามต๋นนะเจ้า เออ แม่กดมาสามเตี้ยเหมือนกั๋นน่ะ ว่าถ้าเขาใส่ไฟเนี่ย แล้วก็ซัดไปโดนเนี่ย มันจะมีบาปเหรอฮะ ใส่ไฟ ไฟฟ้ากะ เขาใส่ไฟฟ้าก๋างตรงเนี่ย เออ ใส่ไฟ แม่งมันติดเหรอ มันจะเป๋นบาปแล้วเหรอ ดี๋ยวรอฟังในวิทยุเน่อแม่เน่อ สวัสดีเน่อ จากตี้ไหนก่อ จากตี้ไหน จากสันทรายเจ้า สันทราย เออ อินดู ไฟฟ้าเนาะ โมทนา อันนี้กับดัก กับดัก สะเตื้อก็กั๋นงัวกั๋นหยัง เข้าสวนเข้าต้งเองกะ อันนี้เฮาก็ต่อ อันนี้เฮากำลัง โอเค โอเค แวะไปไหนก่อ แวะไปตึกไหน ตึกเรื่องก๋านปฏิบัติ เอาอันใดอันนึ่ง แต่ตี้ผมยกตั๋วอย่างตะกี้ ครับ เรื่องพุทธเจ้าว่าต๋นนี้มาเอาอันนี้เน่อ เออ พระ ต๋นนี้มาเอานี่ อานนท์สอนอันนั้น พระสารีบุตร เออ พระอานนท์สอน ถาม อานนท์ถามว่า มันยังว่าบ่ได้ เออ พระสารีบุตรว่ายังเหตุใดบ่ได้ ด้วยความเป๋นครูของเปิ้นน่ะ โอ้ ต้องอย่างนี้บ่ได้ละ ครับ ต้องไปถามพระพุทธองค์ละ ว่าเหตุใดตุ๊เจ้าต๋นเนี่ย เต็งแต่เต็งว่าบ่ได้ เต็งบ่ได้ เปิ้นก็สอนทุกแง่ทุกมุมของความเป๋นสาวกมือนึ่งอะ ครับ ก็บ่ได้ ลูกศิษย์ก็ขยันนะ สุดภาษาเขา อาจ๋ารย์ก็หมั่น พระองค์ก็บอกว่า ตุ๊เจ้าต๋นนี้เป๋นพุทธเวไนย อ๋อ เป๋นจะใด เวไนยะนี่แป๋ว่าคนตี้สั่งสอนได้มีสองประเภท พุทธเวไนยคือคนปรารถนาว่าขอให้ได้เจอพระพุทธเจ้า ครับ โอ้ คือพุทธเจ้าเป๋นครูหมู่นี้ อ๋อ ใจ๋ใหญ่ใจ๋สูงนะ คนอื่นบ่ได้ คนอื่นบ่เป๋นครูเขาได้แล้ว นอกจากพุทธเจ้าต๋นเดียว ครับ ศัพท์เปิ้นจะบอกว่านี่เราพุทธเวไนย ครับ แต่อย่างนึ่งว่าสาวกเวไนย คือใผจะสอนก็ได้ ครับ อ๋อ อ่านหนังสือหนังหาได้ ขอหื้อเป๋นกำสอนของพุทธเจ้าเต๊อะ ครับ มีครูต๋นใดก็ได้ แต่ว่าตุ๊เจ้าต๋นนี้เปิ้นปรารถนาเป๋นพุทธเวไนยว่านะ โอ้ ปรารถนาพุทธเจ้าเป๋นครู อ๋อ ครับ หื้อพุทธเจ้าเป๋นครู แล้วเปิ้นเกยเป๋นจ้างทองมาก่อน อ๋อ พุทธเจ้าก็เลยเนรมิตดอกบัวทองคำอะ หันเนาะ พอหันดอกบัวทองคำมันทึ่ง แวบเลยเนาะ แวบ โอ้โห ดอกบัวอย่างนี้บ่เกยหันดอกเขาเป๋นจ้างทองมา ปิ๊งเลยเนาะ มันเหมือนมีชีวิตมาเนี่ย ดอกบัวทองคำเนี่ย ครับ ปิ๊งก็ติดหูติดต๋าละ เตียวไปไหนก็ไปตี้จงกรมเอาไปวางหั้น ตึงแม่นมันนะ มันตึง มันบ่มีใผมีฝีมือเต้าเนี้ยอะ ครับ ครับ พอไปพอมาดอกบัวเหี่ยว อ๋อ สลดเลยเนาะ สลดก็ปิ๊งเหรอ ได้เป๋นอรหันตา นี่จังเลยเนาะ ก็ว่าสุดภาษา แล้วมีผลก็มี มีคือ มีคือได้บ่มไว้อะ ครับ เพราะบ่มไว้ บ่มไว้ แต่ด้วยความเป๋นครูของพระสารีบุตรนั่นแหละ ครับ เหมือนดอกบัวรอแสงเนาะ จะบาน ครับ เพื่อฮับแสง ตี้บ่ได้กับพระสารีบุตรเพราะหยัง เพราะเปิ้นปรารถนาเป๋นพุทธเวไนย ครับ บ่แน่นะ พวกเฮาตังหลายบางที ครับ ต๋นได้บ่ฮู้ ปรารถนาเจอพระพุทธเจ้าอะ ครับ คนอื่นสอนก็เลยบ่ได้ ธรรมก็เอาแห้วแล้ว ธรรม อันก็บ่มบารมีไปก่อนเนาะ บ่มไป มันต้องใจ๋อ่อนเนาะ พอได้เจอพระพุทธเจ้านี่เป๋นปุคคลาธิฐานก็ได้ ธรรมาธิฐานก็ได้นะ ว่าได้ไปเจอพระพุทธเจ้าก็ปิ๊งเลยอะ ครับ บ่ต้องนักอะ ขิปปะภิญญาก็เกิดเลยอะ ครับ แล้วเรื่องฝันนี่เหรอ ฝันหันพระ หันพระพุทธเจ้า คืออะหยัง สะเตื้อเปิ้นก็อู้กับเฮา อันนี้เพราะว่ากิ๋นนักนอนนักก็ได้นะ แต่ว่าแม่อันเนี้ยเปิ้นสั่งสม เรียกว่า ครับ อาจินนกรรมนะ มันบ่เกิดขึ้นมาลอยๆ เลย นิมิตหมู่เนี่ย มันต้องมีเหตุมัน ฝันยากมากๆ ฝันหันพุทธรูป ฝันพระหันเจ้า ถ้าจิตบ่เป๋นกุศลนะมันบ่ เออ มันก็ไปตางอื่น ฝันหันเลขหวยเลขหยัง ไปตางห้วย ตางสวน ตางต้งปู้นแหละ ฝันเลขหวยเลขหยังแสดงว่าชอบไปอ่านนี่ก็ มันก็เกิด จิตกังวล ครับ แต่อันนี้แม่สร้างมานักละ พอหลับต๋าฝันมันเข้าไปเถิงจิตใต้สำนึกมันน่ะ ก็ดีแล้วลูกเนาะ โอ้ ดีมากๆ โอ้ ดีมากๆ คนเปิ้นใค่ปรารถนาอยากฝันอย่างนี้ยังบ่ได้เนาะ ดีๆ เออ อนุโมทนาเนาะ มีคำถามแล้วนี่ ข้ามไปหมด เอาโยมเปียกสุดท้ายนี่ครับ โยมสุดท้ายนี่โยมเปียก เอา ตี้เล่า โยมเข้าใจ๋ศัพท์ผิดไปเนาะ คำว่าอาสันนกรรมนี่คือจิตตี้มันจะดับดวงสุดท้ายพุ้นน่ะ ตี้จะต๋าย ตี้จะต๋ายวะ ครับ แต่ถ้าคนธรรมดานี่ฮู้ว่าความต๋ายมรณะนี่จะมีก็มีสำหรับคนทำกรรมฐานตี้เปิ้นจิตเปิ้นขาด แต่ว่าแล้วอันนี้ ครับ เป๋นได้ว่าตัดทางข้าม จิตแบบต๋ายแบบชั่วคราว บ่ใจ้แบบถาวร บ่ใจ้สมุจเฉท ครับ อันนี้คนบรรลุธรรมเปิ้นก็ต๋ายก่อนต๋ายเหมือนกั๋นนะ ครับ ภาษาธรรมะของหลวงพ่อพุทธทาสมา ครับ แต่ถ้าต๋ายจริงๆ เนี่ย ตี้จิตไม่ดับดวงสุดท้าย ธงชาติและเพลงชาติไทย เป็นสัญ